안녕하세요. 저는 올해 30대 중반이 된 여자이고, 얼마 전 결혼을 했습니다. 제 인생에 이런 날이 올 줄은 전혀 몰랐어요. 요즘 매일매일 꿈을 꾸는 것만 같네요. 왜냐하면 옛날에는 제가 지금의 몸과 조금 달랐거든요. 저는 조금 통통한 몸매를 가진 평범한 여자였습니다. 제 눈에는 통통이지만 남들 눈에는 뚱뚱으로 보였을 거예요. 늘 살을 빼고 싶다는 마음을 가지고 있긴 했지만 먹는 게 너무 좋았고 스트레스를 받으면 항상 음식을 먹으면서 풀었기에 살을 뺄 수가 없었죠. 그리고 뚱뚱했을 시절에 남자친구도 있었기에 뺄 이유가 없었어요. 저와 남자친구는 사내 연애 중이었는데 둘 다 신입이라서 아무도 모르는 비밀 연애를 했습니다. 정말 눈 한 번 마주치지 않았고 이야기도 나누지 않았죠. 카톡하는 것도 걸릴까봐 일할 동안에는 연락도 아예 안 했습니다. 일 마치고 같이 퇴근하는 것도 절대 안 하고 그냥 회사에서 남보다 못한 사이로 지냈죠. 그래서 아마 아무도 저희가 사귀는 것을 몰랐을 겁니다. 그런데 제 남자친구는 신입이라 나이도 어리고 얼굴도 잘생긴 인기가 많은 남자였고 저는 외모가 뛰어난 편이 아니라서 모든 직원들이 저보다 제 남자친구를 더 좋아했어요. 여직원들은 제 남자친구가 솔로인 줄 알고 접근하면서 음료수도 주고 하면서 어떻게든 꼬셔보려고 노력했지만 남자친구는 저를 너무 좋아했기에 다 거절했죠. 그때도 이렇게 잘생긴 남자가 나를 왜 좋아하나 싶었습니다. 남자친구는 우리 유정이 뱃살이 얼마나 좋은데 살 절대 빼지 마 라고 하며 제가 다이어트 하는 것을 극구 반대했죠. 그런데 남자친구를 좋아하는 여직원들이 한둘이면 귀엽게 질투하고 말 텐데 정말 회사에 있는 모든 여자들이 좋아했어요. 제 남자친구는 회사 내에서 잘생긴 신입으로 유명했답니다. 다들 개인적으로 연락하는 건 기본이었고 어떻게든 남자친구와 단둘이 야근을 하려고 일을 더 하겠다고 하는 사람이 한둘이 아니었거든요. 그리고 그 중에 딱 한 명이 정말 악덕이었습니다. 저보다 선배였지만 나이 차이도 그렇게 많이 나지 않았는데 제 남자친구에게 은근히 편애하는 것을 티내거나 혹은 주말에도 만나자며 개인 약속을 잡곤 했고 선물도 많이 보냈죠. 솔직히 이건 선 넘는 행동이라고 생각해서 남자친구에게 그 선배랑 친하게 안 지냈으면 좋겠다고 말을 했더니 남자친구는 절대 안 휘말려. 내가 우리 유정이 걱정 안 하게. 거절할게. 라고 하더군요. 그 말을 믿었지만 남자친구는 거절을 하지 못했고 제 속을 썩이기만 했습니다. 그래서 어쩔 수 없이 제가 나서기로 했지요. 선배가 남자친구 옆에서 불필요한 야근을 권유하거나 사적인 이야기를 할 때마다 제가 선배를 불러서 선배, 이거 좀 알려주세요. 선배, 오늘 점심 같이 드실래요? 라고 하면서 쓸데없는 말을 하곤 했습니다. 처음에는 선배가 정성스레 답을 해주긴 했지만 계속해서 물어보니까 단답형으로 대답하더라고요. 나중에는 유정 씨는 선배가 나밖에 없니? 나 지금 강민 씨랑 대화 중이잖아. 라고 하며 눈치를 주었죠. 그 뒤로 무서워서 선배에게 말을 못 꺼내겠습니다. 이렇게 대놓고 선배가 남자친구를 유혹하니까 많은 사람들이 선배가 제 남자친구를 좋아한다는 것을 알게 되었고 제 동기들이나 선배들은
다 같이 도와주겠다며 선배 편을 들었어요. 그리고 얼마 후 제가 탕비실을 지나가는데 여직원들이 5명 정도 모여서 수다를 떨고 있더라고요. 솔직히 저는 저희 부서에서 왕따 비슷한 것을 당하고 있었는데 그래도 일하는 데에는 지장이 없고 남자친구도 있으니 괜찮았습니다. 그런데 탕비실에서 제 이름을 부르는 소리가 들리더라고요. 근데 유정 씨, 건강을 위해서라도 살을 빼야 할 것 같은데. 사람이 그렇게 젊어서부터 뚱뚱하면 나중에 성인병 엄청 걸리잖아요. 라고 하며 제 몸에 대해서 평가를 하고 있더라고요. 그러면서 그때 선배의 목소리가 들렸어요. 얘, 그게 사람 몸이니? 완전 돼지지. 걔랑 우리랑 같은 취급을 하면 어쩌니? 걘 살 빼도 얼굴 자체가 글러먹어서 안 돼. 살 빼도 다 예뻐지는 거 아니다. 걔 이목구비 봐. 그게 예뻐질 얼굴이니? 걘 다이어트 해도 성형까지 해야 할걸? 선배는 제 외모에 대해서 뒷담화를 시작했고 제 동기들은 어떻게든 선배에게 예쁨 받고 싶었는지 그 말에 맞다면서 다 같이 하하호호 웃고 있더라고요. 그러면서 선배는 얘들아, 드디어 강민 씨랑 주말에 만나기로 했다? 나 주말에 뭐 입고 갈까? 벌써 설렌다 얘. 라고 하더라고요. 남자친구는 저에게 선배와 단 둘이서 만난다는 말을 한 적이 없었는데 그 말을 들으니까 너무 서운한 겁니다. 그래서 남자친구를 비상계단에 불러서 이야기를 나눴어요. 사적으로 만나지 않겠다며? 그런데 왜 둘이서 만나? 아니야, 그냥 너무 매달리시길래 약속만 잡고 그날 취소하려고 했어. 미안해. 그냥 우리 사귄다고 말하면 안 돼? 내가 방금 어떤 말까지 들었는 줄 알아? 다들 내 몸매 가지고 욕하고 난리야. 미안해. 나 진짜 이번 기회만 잘 넘기면 승진할 것 같은데 제발 나 좀 도와주라. 나 승진하면 우리 사귀는 거 다 밝힐게. 응? 남자친구는 상사들에게도 예쁨을 받아서 승진을 잘했고 회사에 남자친구보다 먼저 입사한 저는 늘 남자친구보다 늦게 승진을 했습니다. 그리고 승진을 하면 연애 사실을 밝힌다고 했던 남자친구는 자신의 직급이 오를수록 더 말을 못하겠다고 하더라고요. 그러면서 대리가 될 때까지 입도 뻥끗하지 않았습니다. 그때까지 동료들의 괴롭힘은 날이 갈수록 심해졌고 이제는 아예 대놓고 했죠. 남자친구도 그 상황을 보면서도 모른 척했고 제 편을 들어주지 않더군요. 동료들은 제가 뚱뚱하다는 점을 이용해서 제가 뭘 먹고 있으면 옆에 지나가면서 꿀꿀 대고는 했고 누군가 커피를 쏘면 유정 씨는 아메리카노 먹어야지. 제일 칼로리가 낮잖아? 라고 하며 제 성질을 팍팍 긁어댔습니다. 그래도 그건 다 무시하면 그만이니까 참을 수 있었는데 제가 제일 실망한 건 바로 제 남자친구였어요. 자신이 신입일 때는 저에게 개인적으로 내가 다 뭐라고 할게. 미안해. 라고 하며 사과를 했지만 이제 저보다 직급이 높아지니까 유정씨, 지금은 공적인 자리예요. 선 넘지 마시죠? 라고 하며 예전에는 하지도 않던 갑질을 하기 시작했어요.
그리고 주말에 만나는 시간도 줄어들었고, 가끔 데이트를 할 때 동료들 뒷담화를 하면 그거 주위 사람들이 다 너를 위해서 하는 말이니까 새겨들어 라고 하면서 제 탓을 했죠. 그런데 제가 남자친구에게 말한 내용들이 어떻게 다 선배기에 들어가는지 주말이 끝나고 월요일에 회사를 가면 유정씨, 알고 보니 무서운 사람이었네. 내가 그렇게 유정씨를 괴롭혔어? 그냥 아예 신고를 하지 그래? 라고 하면서 제가 주말에 남자친구에게 했던 이야기들을 모두 다 알고 있었습니다. 솔직히 처음에는 우연이라고 생각했지만 날이 갈수록 더 자세하게 알고 있었고 제가 선배한테 이야기한 것처럼 정확히 알고 있더라고요. 저는 그때 남자친구와 선배 사이를 의심하기 시작했고 결국 흥신소를 통해서 둘 사이를 알아냈습니다. 둘은 이미 관계가 깊어진 지 오래된 연인 사이였고 자주 만나면서 사랑을 키워나갔더군요. 결국 남자친구와 헤어졌는데 끝까지 그놈은 사실 내가 바람을 핀 이유도 다 너 때문이야. 네가 민서 씨처럼 예쁘고 몸매 좋았으면 내가 바람 안 피지. 솔직히 너랑 사귀는 동안 내내 너랑 같이 다니는 게 창피했어. 그리고 너무 뚱뚱하니까 여자로 안 보인 지도 오래됐고 회사에서는 공적인 관계 유지하자 라고 하더군요. 이렇게 당당하게 나오니까 저는 할 말이 없었고 선배가 저보다 외모 면에서 나은 건 확실했으니까 아무 말도 반박하지 못하는 저에게 너무 화가 났습니다. 그런데 헤어지고 다음날 회사에 가자마자 선배와 대리님이 사귄다는 소문이 돌기 시작했어요. 저와 사귀는 몇 년 동안은 티도 내지 않던 사람이 선배와 사귀니까 바로 자랑을 하며 제 앞에서 대놓고 연애질을 하기 시작하더라고요. 밥도 매일 같이 먹으러 다니고 야근도 둘이서 맨날 같이 하면서요. 회사 직원들은 대리님과 선배 같은 연애하고 싶다고 하면서 칭찬하곤 했습니다. 한 번은 대리님과 선배가 저보고 야근을 같이 하자고 하더라고요. 솔직히 둘 다 제 선배였고 공적인 사이였기에 거절할 수 없었고 저는 그날 전 남자친구와 전 남자친구의 여자친구 이렇게 셋이서 야근을 했습니다. 야근을 하는 동안 야식을 먹기 위해 한 테이블에 셋이서 같이 앉았어요. 그때 선배가 유정씨, 사실 나 강민씨랑 유정씨 사귀었던 거 알아? 라고 하더군요. 별로 놀랍지도 않아서 아, 그래요? 라고 했더니 선배가 이 남자 놓쳐져서 고맙다고 말하려고 오늘 야근시킨 거야. 내가 강민 씨 만나고 요즘 인생이 너무 행복하거든. 그래서 유정 씨 좋아하는 치킨도 시켜줬잖아. 이건 내 선물. 무려 2마리야. 유정 씨, 남기지 말고 싹싹 먹어. 라고 하면서 비꼬면서 말을 하는 거 있죠. 동기였으면 당장 불같이 화를 내고 싶었지만 선배라서 그런 것도 못하는 제가 너무 한심스러웠습니다. 저는 치킨을 당연히 먹지 않았고 화가 나서 짐을 챙긴 뒤 바로 퇴근을 했어요. 그리고 그 뒤로부터 선배와 대리님의 괴롭힘이 시작되었답니다. 제가 뭘 하든 이게 별로다, 새로 하라고 명령하면서
저를 부려먹기 시작했고 선배는 아예 개인적인 일까지 시키셨는데 세탁소에서 옷 좀 찾아와 달라는 부탁까지 하셨습니다. 그런데 어느 날 저희 회사 대표님이 저희 부서까지 오셨더라고요. 혹시 무슨 일이 생긴 건가 싶어서 다들 일어서서 대표님께 인사를 했는데 갑자기 화를 내면서 이 서류 누가 올렸어? 라고 하는 겁니다. 그 서류는 선배 담당 서류였고 제가 검토를 하겠다고 했지만 선배가 내가 못 믿었니? 라고 하며 검토 따윈 필요 없다고 했던 서류였죠. 결국 선배가 사고를 치고 말았습니다. 그런데 더 어이없는 건 선배는 그 서류를 보자마자 저를 쳐다보면서 유정씨, 내가 저 서류 검토하라고 했잖아요. 요즘 왜 이렇게 말을 안 들어? 라고 하는 게 아니겠습니까? 자기가 한 잘못까지 저한테 떠넘기는 선배를 보고 할 말은 해야겠다 싶어서 선배가 검토 따윈 필요 없다고 하셨잖아요. 라고 했습니다. 그때 선배는 당황하면서 내가 언제 검토하지 말라고 했니? 어떻게 후배가 선배한테 대드니? 나 원참 대리님, 제가 정말 그랬나요? 그런데 더 놀라운 건 대리님은 고민을 하다가 유정씨, 왜 그랬어요? 라고 하더라고요. 둘이서 아주 죽이 척척 맞았습니다. 대표님은 저를 째려보면서 지금 유정씨가 얼마나 큰 실수를 저지른 줄 아세요? 오늘 얼마나 중요한 미팅이었는데 당장 이 부서에서 책임지세요. 라고 한 뒤 재빠르게 사라지셨습니다. 그러고 선배가 찾아와서 저에게 귓속말로 그러니까 어디 선배한테 깝쳐? 라고 하고 자리를 뜨더라고요. 차오르는 화를 참으면서 일에 열중하고 있는데 그때 대리님이 저를 불렀습니다. 유정씨, 아까는 죄송해요. 저희 부서 중에서 오늘 일을 책임질 사람이 필요한데 유정씨, 정말 미안하지만 퇴직금 넉넉하게 줄 테니 사직서 내는 건 어때요? 대리님이 말하는 말은 정말 어이가 없었어요. 자기 여자친구 실수 덮어주겠다고 부하 직원 자르는 게 말이 되나요? 아무 말도 할 수 없었는데 대답 없는 저를 보고 사직서를 내겠다는 뜻으로 받아들였는지 대리님은 그럼 이번 달 안으로 부탁드려요 하고는 사라지셨습니다. 그렇게 어쩔 수 없이 강제 퇴사를 했고 백수 생활을 시작했죠. 아무리 생각해도 제가 그 회사에서 쫓겨난 게 너무 분하고 화가 나서 참을 수 없었고 그날 그들에게 복수를 하기로 결심했습니다. 우선 아무도 못 알아볼 만큼 살을 빼기로 했답니다. 저는 먹던 음식의 반 이상을 줄여서 살을 빼고 헬스도 열심히 하면서 운동을 했어요. 운동을 하면서 정말 죽을 것 같고 포기하고 싶을 때마다 강민 씨와 민서 씨가 저한테 했던 행동들을 상기시키면서 다시 마음을 바로잡곤 했죠. 그렇게 거의 30kg 가까이 빼면서 몸매를 갖고 나갔고 얼굴도 마음에 들지 않는 부분은 성형도 조금 했어요. 당연히 이렇게 저를 가꾸는 동안 돈만 쓰면서 놀았던 게 아니라 예전에 하다가 그만둔 공무원 시험 준비도 열심히 하고 있었죠. 그리고 저는 제 담당 성형외과 의사인 석준 씨와 친해지게 되었습니다. 나이도 저랑 비슷했는데
말하는 것도 다정하고 친절했거든요. 그러면서 사적으로 자주 만나기도 했고 연락도 하는 사이가 되었답니다. 그리고 저는 석준 씨에게 한 가지 부탁을 들어달라고 했어요. 이제 모든 것이 변했고 제 삶은 이제부터 시작이었습니다. 다들 저를 보면 누군지 못 알아봤고 저희 부모님도 저를 낯설어 했어요. 저는 제일 예쁘게 꾸민 뒤에 강민 씨 집 앞에 찾아갔어요. 그는 저를 못 알아보고 스쳐 지나갔지만 저는 강민 씨의 팔목을 잡아서 쳐다봤죠. 나 누군지 모르겠어? 라고 물었고 강민 씨는 저를 한참 동안 쳐다보다가 설마 유정이야? 라고 하더라고요. 그날 저와 강민 씨는 근처 카페로 가서 지금까지 어떻게 살았는지 근황 이야기를 했습니다. 들어보니 제가 회사를 나간 이후부터 계속해서 자기 부서만 실수가 많아졌다고 했고, 그리고 아직 민서 씨와 사귀고 있다고 하더라고요. 저는 그날부터 강민 씨에게 개인적으로 연락을 하면서 유혹을 하기 시작했는데, 강민 씨는 예상보다 쉽고 빠르게 넘어왔습니다. 사실 한번 사귀었던 사이여서 그런지 어떻게 하면 강민 씨가 좋아할지 눈에 훤히 보였거든요. 그렇게 한 몇 주 동안 연락을 하고 자주 만나면서 지냈습니다. 카페에 앉아서 강민 씨와 이야기를 하고 있는데 갑자기 제 손을 덥석 잡으면서 유정아, 우리 결혼할래? 라고 하는 게 아니겠어요? 우리 이미 연애해봤고 나는 너랑 평생 살고 싶어. 그리고 우리 예전에 결혼하려고 했잖아. 안 그래? 라고 하더군요. 솔직히 이렇게 갑작스럽게 다가오는 강민 씨를 보고 너무 당황스러워서 아무 말도 못하고 있었는데 그때 갑자기 입구에서 낯익은 사람이 보였어요. 바로 민서 씨였죠. 민서 씨는 어떻게 알았는지 화가 잔뜩 난 모습으로 저희 테이블 앞으로 다가왔고 보자마자 제 뺨을 때렸습니다. 강민 씨는 어쩔 줄 몰라 하면서 민서 씨를 보고 미안하다고 했고 저는 맞은 뺨을 어루만지며 선배, 오랜만이에요? 저 알아보시겠어요? 라고 했죠. 누군데? 당신 누군데 내 남자친구한테 꼬리쳐? 선배, 저 유정이에요. 강민 씨가 방금 저한테 뭐라고 한 줄 아세요? 결혼하자고 하던데? 둘이 헤어진 사이 아니었어요? 뭐? 그 돼지 박유정? 저는 그때 바로 민서 씨의 뺨을 때렸습니다. 자기도 여자친구 있는 남자한테 꼬리친 주제. 뭘 잘했다고 내 뺨을 때려? 나 그리고 이제 그 회사 직원 아니야. 나 고객이라고. 당신들 나한테 한 행동들 회사 사이트에 올려버릴 거니까 각오해. 그때 카페 입구에 석준 씨가 왔고 저는 여보 여기야 여기 라고 한 뒤 그들 앞에 석준 씨를 세웠습니다. 인사해. 내 남자친구. 성형외과 의사야. 강민 씨와 민서 씨는 제가 의사 남자친구를 사귀었다는 사실에 한 번 더 놀라했고 저와 석준 씨는 같이 카페에서 나왔습니다. 카페에 나와서 멀리 떨어진 후 팔짱을 풀고 부탁 들어줘서 고맙다고 했는데 석준 씨는 오히려 자기에게 그런 부탁을 요청해줘서 고맙다고 하더라고요. 알고 보니 석준 씨는 저를 좋아하고 있었습니다.
그렇게 그날부터 저희는 사귀기 시작했고, 지금은 결혼까지 해서 행복하게 신혼생활을 보내고 있어요. 남편은 제 성형전 모습도 다 알아서 제 외모만 사랑하는 것이 아니라 제 속내도 사랑한다고 합니다. 그리고 좋은 남편을 만나서 그런지 살에 대한 강박도 없어지고 저의 모든 면을 다 좋아해 주니까 지금은 새로운 삶을 살고 있는 것만 같네요. 옛날에 스트레스를 받으면 먹는 걸로 푸는 습관도 고쳤고, 지금은 스트레스를 받으면 운동을 하며 풀고 있습니다. 여러분들도 저와 같은 상황에 놓여져 계신다면 피하지만 마세요. 꼭 복수하시길 바랍니다. 제 이야기는 여기까지예요. 들어